హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్ ఎస్కే కిచెన్ అండ్ టిప్స్. ఈరోజు వీడియోలో పిజ్జా సాస్ని ఇంట్లోనే ఎలా ప్రిపేర్ చేసుకోవాలో చూపించబోతున్నానండి. దీనికోసం ఫస్ట్ వచ్చేసి టమాటాలను తీసుకుంటున్నాను. ఈ టమాటాలను క్లీన్ చేసుకుని ఇలా వీడియోలో చూపిస్తున్నట్టుగా నైఫ్తో నాట్లు పెట్టుకోవాలండి. సో దీనివల్ల ఏంటంటే మనం వీటిని పీల్ చేసేటప్పుడు ఈజీగా వచ్చేస్తాయి అన్నమాట. టమాటాలను బాగా పండిన టమాటాలు తీసుకోండి, దానివల్ల మనకి పిజ్జా సాస్కి కలర్ అనేది బాగా వస్తుంది. తర్వాత స్టవ్ వెలిగించుకుని గిన్నెలో వాటర్ని యాడ్ చేసుకోవాలి. వాటర్ అనేవి హీట్ అయిన తర్వాత టమాటాలను అందులో యాడ్ చేసుకుని ఒక 2 minutes పాటు బాయిల్ చేసుకోవాలండి. ఇలా బాయిల్ చేసుకున్న తర్వాత స్టవ్ ఆఫ్ చేసుకుని వీటిని ఒక ప్లేట్లోకి ట్రాన్స్ఫర్ చేసుకోవాలి. తర్వాత ఈ టమాటాలను పైన పీల్ ఆఫ్ చేసేసుకోవాలన్నమాట. మనం ఆల్రెడీ నాట్లు పెట్టుకున్నాం కాబట్టి ఈజీగా వచ్చేస్తుందండి. సో ఇలానే మొత్తం అన్ని టమాటాస్ని కూడా పీల్ ఆఫ్ చేసేసుకోవాలి. మనం టమాటాలు అనేవి ఇలా పండిన టమాటాలు తీసుకుంటే కనుక మనకి కలర్ అనేది బాగా వస్తుందండి, పచ్చివి కంటే. తర్వాత వీటిని కట్ చేసుకోవాలన్నమాట. ఇక్కడ నేను 4 టమాటాలను తీసుకున్నాను కదా, సో అందులో 3 టమాటాలను కట్ చేసుకొని మిక్సీ జార్లో యాడ్ చేసుకుంటున్నాను. ఒక టమాటాను మాత్రం చిన్న చిన్న ముక్కలుగా కట్ చేసుకుని పక్కన పెట్టుకోవాలి. ఈ టమాటా ముక్కలన్నీ కూడా మిక్సీ జార్లో యాడ్ చేసుకోవాలి. మిగిలిన ఒక టమాటాను చిన్న చిన్న పీసెస్గా కట్ చేసేసుకుని పక్కన పెట్టేసుకోవాలి. మనం మిక్సీ జార్లో యాడ్ చేసుకున్న టమాటాలని బాగా మెత్తని పేస్ట్లా చేసుకోవాలండి. తర్వాత స్టవ్ వెలిగించుకుని పాన్ పెట్టుకుని దానిలో ఆయిల్ యాడ్ చేసుకుని ఆయిల్ హీట్ అయిన తర్వాత వెల్లుల్లి ముక్కలను యాడ్ చేసుకుని ఫ్రై చేసుకోవాలి. ఇవి కొంచెం ఫ్రై అయిన తర్వాత దీనిలో చిన్న ముక్కలుగా కట్ చేసుకున్న ఉల్లిపాయ ముక్కలను కూడా యాడ్ చేసుకుని ఒక 2 minutes పాటు లో ఫ్లేమ్లోనే మగ్గించుకోవాలండి. ఇవి మగ్గిన తర్వాత దీనిలో టమాటా ముక్కలను కూడా యాడ్ చేసుకుని లో ఫ్లేమ్లోనే ఇంకొక 2 minutes పాటు మగ్గించుకోవాలి. తర్వాత మనం పేస్ట్ చేసి పక్కన పెట్టుకున్న టమాటా పేస్ట్ని కూడా దీనిలో యాడ్ చేసుకోవాలి. ఒకసారి అంతా కూడా బాగా మిక్స్ చేసుకుని తర్వాత దీనిలో 1/2 స్పూన్ ఆరిగానో, 1/2 స్పూన్ చిల్లీ ఫ్లేక్స్, అలానే రుచికి సరిపడా ఉప్పును యాడ్ చేసుకోవాలి. ఒకసారి అంతా కూడా బాగా మిక్స్ చేసుకోండి. తర్వాత దీనిలో 1/2 స్పూన్ షుగర్ని యాడ్ చేసుకుంటున్నాను. మనకి ఆయిల్ అనేది ఇలా సెపరేట్ అవుతుంది కదా, సో మ్యాక్సిమం మనకి సాస్ అనేది రెడీ అయిపోతున్నట్టండి. షుగర్ యాడ్ చేసుకున్న తర్వాత లాస్ట్లో ఒక 1/2 స్పూన్ కారం యాడ్ చేసుకోవాలి. చిల్లీ ఫ్లేక్స్ కనుక యాడ్ చేసుకోకపోతే కారం అనేది ఇంకొంచెం ఎక్కువ యాడ్ చేసుకోవాలి. మన ఛానల్లో ఆల్రెడీ ఆరిగానో అలానే చిల్లీ ఫ్లేక్స్ ఎలా చేయాలో వీడియోస్ చేశానండి. దాని లింక్స్ కావాలంటే నేను డిస్క్రిప్షన్ బాక్స్లో ప్రొవైడ్ చేస్తాను, చెక్ చేయండి. అంతే అనమాట, మనకి సాస్ అనేది రెడీ అయిపోయినట్టే. ఈ సాస్ పూర్తిగా చల్లారిన తర్వాత దీన్ని ఒక 8 కంటైనర్లో వేసుకుని ఫ్రిడ్జ్లో పెట్టుకుంటే మనకి 1 month పాటు స్టోర్ ఉంటుంది. వీడియో కనుక మీకు నచ్చితే లైక్ చేయండి, మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీతో షేర్ చేయండి, అలానే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. కానీ ఉన్న బెల్ ఐకాన్ ట్యాప్ చేయండి, దాని ద్వారా నా వీడియో నోటిఫికేషన్స్ అన్నీ మీకు వస్తాయి. థ్యాంక్స్ ఫర్ వాచింగ్.